홍수가 휩쓸고 간 집안, 유리창 너머로 강아지가 필사적으로 물을 헤엄칩니다. 잠길 듯 물은 차오르고 작은 몸은 점점 위태로워집니다. 한 남자가 달려와 구조를 시도하지만 유리창은 쉽게 깨지지 않습니다. 그러나 그는 망설임 없이 다시 창문을 내리칩니다. 마침내 금이 간 유리창이 산산이 부서지고 손을 뻗어 강아지를 품으로 끌어안습니다. 차가운 물에서 떨던 강아지는 이제 따뜻한 품에 안겨 숨을 고릅니다. 그 순간 우리는 저 남자의 용기에서 중요한 것을 깨닫게 됩니다. 당신이라면 누군가를 살리기 위해 손을 내밀 준비가 되어 있나요?